สวัสดีจ้าพี่น้อง มาพบมาพ้อกันอีกแล้ว วันนี้ผมสิพามากินร้านลับๆ เด้อจ้า ของชาวปลวกแดงเด้อ บ่อยากสิบอกไผดอก คนสิหลาย ร้านประจำข้อยเองละมื้อนี้ วัดไพศาล ผ่านวัดไพศาลมาข้ามสะพานมาเด้อจ้า ซ้ายมือเลี้ยวเข้าทับตองศาลา รอรถนะจ๊ะ มีร้านเด็ดอยู่นี่จ้า ร้านอาหารตามสั่ง ก๋วยเตี๋ยวเนื้อตุ๋นของเจ๊แต๋วนะจ๊ะ โอ้ย ร้านนี้เพิ่นแซ่บอีหลีเด้อพี่น้องนี่ 60 บาท ปาดโธ่ เครื่องเพิ่นแน่นๆ เด้อจ้าพี่น้อง กากหมูเพิ่นเจียวเอง หอมๆ หมูเพิ่นก็ตุ๋น เนื้อก็ตุ๋นเองครับ ลูกชิ้นแม่ของจริงแม่อีหลีเด้อนี่ แซ่บเด้อนี่ อย่าเว้าหลายเด้อ คนมันสิหลาย จุๆ นี่ ร้านเด็ดร้านลับของจริง เพิ่นบ่ได้มีแค่ก๋วยเตี๋ยวเด้อจ้ะ อาหารตามสั่งเพิ่นก็มีเบิดซุอย่างเลย หมูกรอบทีเด็ดจ้าพี่น้อง เจ๊แต๋วทับตอง มาเจอมาพ้อกันเลยจ้าพี่น้อง แซ่บๆ